왜 이래? 왜 한쪽만 나와? 주차등이 켜져 있습니다. 이게 뭐야? 형님 그것도 몰라요? 시동을 꺼도 한쪽 미등을 켤 수 있는 주차등 시스템이란 게 있잖아요. 그런 걸 왜 만들어놨대? 아, 깜깜한 길에다가 주차할 때 도로 쪽 미등 켜갖고 내 차의 존재를 알려야 된다니까요. 아니 근데 왜 그 유럽 차들만 그런 게 있냐? 아, 그 나라들은 안개도 많이 껴불고 가로등 없는 길도 많고 하니까 닥치게 하지 말자고 서로들 조심하는 거죠. 벤츠 비싸잖아요, 형님. 진짜로야. 아마도요? 근데 이게 좋은 거요? 근데 우리나라는 가로등 다 있어갖고 이런 기능 쓸데 없어요? 배터리만 방전되고.